అతి భారీ వర్షం హెచ్చరికలు జారీ తెలంగాణ రాష్ట్రంలో 2 రోజులు అతి భారీ వర్షాలు కురిసే అవకాశం ఉన్నట్లు వాతావరణ శాఖ హెచ్చరికలు చేసింది. రేపు హెచ్వాయిడి, మంచిర్యాల, జగిత్యాల, సిరిసిల్ల, కరీంనగర్, పెద్దపల్లి, భూపాలపల్లి, మహబూబ్ నగర్, నాగర్ కర్నూల్, వనపర్తి జిల్లాలకు ఆరెంజ్ అలర్ట్. మిగతా జిల్లాలకు యెల్లో అలర్ట్ జారీ చేసింది. ప్రజలు అప్రమత్తంగా ఉండాలని అధికారులు సూచించారు. వర్షాలు పడే జిల్లాలు, జాగ్రత్తలను ఇక్కడ క్లిక్ చేసి తెలుసుకోండి.